ఇంకోటి ఏంటంటే కొందరు వ్యక్తులు మీరు అన్నారు ఇప్పుడు నాగేశ్వరరావు గారు, ఎన్టీ రావు, కొందరిని మనం అందరు సినిమా వాళ్ళు మేబీ సినిమా ఫీల్డ్ అనుకోండి, అవును, అందరూ కలిసి రెస్పెక్ట్ ఇచ్చుకోవాలి కొందరికి. డెఫినెట్గా ఎవరో ఒకళ్ళ ఇప్పుడు ఎన్టీ రామారావు గారు నేను ఇప్పుడు అనకూడదు సార్, అక్కినేని నాగేశ్వరరావు గారి గురించి అందరం ఇప్పుడు ఏది వేరే పొలిటికల్ పార్టీస్ అవ్వచ్చు, వేరే ఫ్యాన్స్ బేస్ అవ్వచ్చు, కొందరు లెజెండ్స్ ఉన్నారు, అందరం కలిపి మనం రెస్పెక్ట్ ఇచ్చుకోవాలి. కామెంట్ల కింద మనం పెట్టకూడదు ఎప్పుడు, వాళ్ళని వదిలేద్దాం. అంతే, కరెక్ట్. కొందరు ఉన్నారు అద్భుతమైన లెజెండ్స్ని వదిలేయాలి, లెజెండ్స్ని ఇందులో తీసుకురావద్దు, ఏది ట్రోల్ చేయడం కానీ తప్పది. యంగ్స్టర్స్ని చేయండి. ఇప్పుడు చిరంజీవి గారిని ఆయన ఒక లెజెండ్గా చూద్దాం, ఆయన కొడుకులను సరదా అనుకోండి, మీ ఇష్టం, ఫ్యాన్స్ కొట్టుకోండి పర్లా. ఎన్టీ రామారావు గారు కొందరు ఉన్నారు కదా, నేను అక్కినేని నాగేశ్వరరావు, అలాగే ప్రస్తుతం మన చిరంజీవి గారు మూల స్తంభాల్లాగా ఉండేవాళ్ళు కదా, వాళ్ళని మనం గౌరవించుకుందాం అని. ఇష్టం లేదంటే అనొద్దు, ఏం మాటలు రాయకూడదు, అది అది అందరు కనీసం మినిమం బాధ్యత నా ఫీలింగ్. కరెక్టే, కానీ ఇప్పుడు అసలు ఎవరో ఎగ్జామ్షన్ కాకుండా అయిపోయిందిగా అన్ఫార్చునేట్లీ. అది నేను చాలా బాధపడుతుంటా ఈ సోషల్ మీడియాలో. మొన్న మా ఎలక్షన్ పుణ్యం అంటూ చిరంజీవిని కూడా లాగేశారు, తప్పది. ఇప్పుడు ఆయన ఇప్పుడు కొందరు మనం రెస్పెక్ట్ ఇచ్చుకోవడం, అది అదే కొందరు అలాగే. అప్పుడు గాంధీ గారి గురించి ట్రోలింగ్ చేయకూడదుగా మనకు తెలుగు ఇండస్ట్రీలో. ఒకటి చెప్పనా, గాంధీ జాతిపితగానే చూశారు కదా ఆ రోజులు. ప్రతి ఊళ్ళో ఒక గాంధీజీ బొమ్మ ఉండేది, పక్కన నెహ్రూ ఉండేవాడు, ఇంకో పక్క అంబేద్కర్ ఉండేవాడు. జనరల్గా మరి నాకు తెలిసిన గ్రామాల్లో అప్పుడు నా బాల్యంలో ఇవే కనిపించాయి ఎక్కువ కదా. ఇప్పుడు గాంధీజీది ఏ కులం అని ముందు గూగుల్లో సెర్చ్ చేస్తున్నారా లేదా? ఇంతకంటే దరిద్రం ఏమైనా ఉందా చెప్పండి. అది చాలా నీచమైన ఫాదర్ ఆఫ్ ది నేషన్ అని మనం అంటాము. ఫాదర్ కులం జాతిపితకి అలా అయ్యేం కదా. అందుకనే నేను అనేది ఏంటంటే ఈ జాడ్యాలు ఎక్కువైపోయినాయి కనుక పోద్ది సార్. అది ఒక చిన్న వ్యాధి, అది నెమ్మదిగా ట్రీట్మెంట్, వాళ్ళు పెద్దోళ్ళు అవుతారు, వాళ్ళు మెచ్యూర్ అవుతారు. కరెక్ట్ కాదేమో, వాళ్ళు పర్సనల్గా అవును కరెక్ట్, మనకి లిఫ్ట్ ఇచ్చినాడేమో ఇంకో క్యాస్ట్ వాడు అయి ఉంటాడు. అదే కదా బాస్, మన చదువు చెప్పినాడు ఇంకోడు. ఎప్పుడు ఎవడో ఉంటాడండి దారి పోయేవాడు ఎవడో కూడా మనకి ఎప్పుడో హెల్ప్ చేసి ఉండొచ్చు. ఏముంటుంది ఇప్పుడు మిమ్మల్ని టైంకి ఎక్కడికన్నా తీసుకెళ్ళి ఆటో వాడు కూడా మీకు ఉపయోగపడిన వాడే కదా. వాడు ఒక 5 నిమిషాలు లేట్ చేస్తే మీ ట్రైన్ మిస్ అయితే మీకు దానివల్ల ఏదో అవకాశం కోల్పోవచ్చు కదా. వాళ్ళు ఇప్పుడు ఈ క్యాస్ట్ గురించి మాట్లాడేవాడు, వాడి మీద వాడికి నమ్మకం లేక వాడేవో టార్గెట్ ఒక ఆరాధ్య దైవం పెట్టేసుకుని టైం పాస్ చేస్తున్నాడు తప్పించి. అంటే దానివల్లే ఇట్లాంటి వాళ్ళందరూ కూడా ట్రోలింగ్ ఇవ్వటం, చిరంజీవిని లాగటం. ఇప్పుడు అతనేంటి ఏదో దాసనారాయణ గారు లేరు ఆ పాత్రలో, లేకపోతే ఆయన అనిపించేది కొంచెం పెద్దరికం తీసుకుందాం అనుకుంటే చట్ అంటూ మొదలు పెట్టారు. అవసరం ఇప్పుడు ఆయనకి అవసరం ఎందుకు సార్? నెంబర్ 1 ఆయన సంపాదించుకున్నారు. ఆయన ఏదో చేద్దామన్న ప్రయత్నం చేస్తున్నప్పుడు కోవిడ్ టైంలో. అవును, నేను ఇప్పుడు మొన్న గాడ్ ఫాదర్ అనే సినిమాలో ఎక్కేసాను. ఆయనతో పాటు ఒక 300 మంది జూనియర్ ఆర్టిస్టులు, లేడీస్ జెంట్స్ అందరూ ఉన్నారు, ముసలోళ్ళు పెద్దోళ్ళు అందరూ. 5 రోజులు షూటింగ్ జరిగింది. ఆయన ఉన్నంతసేపు పిన్ డ్రాప్ సైలెన్స్ అండి. మామూలుగా జూనియర్ ఆర్టిస్టులు గొడవ మాట్లాడుకుంటారు, సైలెన్స్ అని అరవాలి. అవును, ఎప్పుడు మాట్లాడలేదని నేను అందరం ఏంటి అసలు ఎప్పుడు మాట్లాడలేదు అంటే అప్పుడు ఈయన ఉన్నారని. తర్వాత మీకు పాసింగ్ షాట్ ఉంది, ఆయన వెళ్తుంటే ఆయన వెనకాల నేను సునీల్లో నడుస్తుంటే వచ్చేటప్పుడు షార్ట్ అయిపోయిన తర్వాత లేడీస్ ఆయన దగ్గరికి వెళ్ళి ఆల్మోస్ట్ కాళ్ళ మీద పడిపోయి, పెద్దోళ్ళు ఆయనకన్నా. మాకు కోవిడ్ టైంలో మీరు ఆదుకున్నారు సార్, 2 నెలలు మమ్మల్ని పట్టించుకునే వాళ్ళు 3 నెలల్లో ఎవరు రాలేదు, మా చుట్టాలు కానీ ఫ్రెండ్స్ కానీ. మీరు మీ దగ్గర నుంచి ఫుడ్ వచ్చేది మాకు, మంత్లీ సామాను. సో అది గౌరవం ఇచ్చారు, ఎవ్వరూ మాట్లాడకుండా ఆయన ఉన్నప్పుడని. సో అంత చేయాలి. ఇప్పుడు ఆయన ఒక్కడే చేశాడు అంటలా, ఆయన ఇనిషియేట్ తీసుకొని ఇప్పుడు అందరు హీరోలు పాపం డబ్బులు ఇచ్చారు. అప్పుడు ఆ డబ్బులతో ఒక అతను పూనుకుని చేయడం కష్టం కదా. మొత్తం టీం అంతా, డైరెక్షన్ డిపార్ట్మెంట్ కానీ కమిటీ ఒక 20 మంది పాపం వాళ్ళందరూ కలిపి చేశారు. బట్ ఈయన పూనుకున్నాడు కాబట్టి సో అంత పనులు చేసిన ఆయన మనం అనకూడదని నా ఫీలింగ్. అంతే, ఖచ్చితంగా నేను ఎంతో కొంత మంచి, నీకు ఇష్టం లేదా మానేయి, మాట్లాడడం మానేసి, లేకపోతే ఇంకో చేయటం మానేయి, రాయి మాకు అనేది యాక్చువల్గా అంతే కదా. అంతేనండి. సరే, మరి చిరంజీవి కాకుండా మీకు పవన్ కళ్యాణ్ అంత సన్నిహితం ఎట్ట చేయడం మధ్యలో? నాకు ఫస్ట్ జానీ సినిమాలో
యాక్ట్ చేసినప్పుడు మాట్లాడుకున్నాం ఇలాగా ఇప్పుడు మన ఇద్దరం ఎలా మాట్లాడుకున్నాం. నేను నచ్చాను ఆయనకి ఎందుకో. ఓకే, కనెక్ట్ అయ్యారు. ఈడు సూటిగా మాట్లాడుతున్నాడు ఏదో నచ్చి. అప్పుడు చిరంజీవి గారి తర్వాత ఏదో ఒక సినిమాలో ఒక ఈవెంట్లోనే ఎక్కడో పార్టీలో కలిసి ఏమైనా మా వాడు అసలు ఎవరితో మాట్లాడు అటువంటిది నువ్వు 3 రోజుల నుంచి ఇద్దరు కూర్చుని తెగ మాట్లాడుకుంటున్నారని నాగబాబు చెప్పాడు. నాగబాబు చూశాడు అక్కడికి వచ్చి చెప్తున్నాడు అంటే ఏమో సార్ ఏదో ఆయనకి అనిపించింది ఏదో సరదాగా ఆయన ఎప్పుడు మాట్లాడి ఏం చేసి ఏం పడేసావు మా వాడిని అలా సరదాగా అదేలే ఏం మాయ చేసావు సో ఆ చనువు మాట్లాడుకోవడం. సో ఇదే కొనసాగుతుంది ఇప్పటికీ ఆ చనువు. ఇప్పుడు తక్కువ అంటే పాలిటిక్స్ వాటిల్లో అంత కలవడం లేదు. వాళ్ళు షూటింగ్ టైంలో కలవడం తప్పించి. మీకేం ఇంట్రెస్ట్ లేదా పాలిటిక్స్? లేదు సార్. ఏ దియ్యం లేదు. మీరు అభిమానించే పవన్ కళ్యాణ్ ఉన్నాడు కదా, ఆయన అసలు పాలిటిక్స్ మాట్లాడు తెలుసా? ఆయన బయట మాట్లాడు మాతో అదే షూటింగ్లో అసలు మాట్లాడు, ఒపీనియన్ అడగడు, రమ్మని అడగడు. మీరు పని చేసుకోండి నా పని నాదే అంటాడు. మీరు వస్తే అనవసరం మీరు ఇరుక్కుపోతారు అంటాడు. నా మీద ఏమన్నా జరిగితే అది మీ మీదకి వస్తుంది. నా మీద ఉన్నది అర్థమైంది, మిమ్మల్ని టార్గెట్ చేస్తారు. ఎందుకంటే తనని ఒక స్థాయికి వచ్చిన వాళ్ళని చేయలేరండి ఇమీడియట్గా. ఆ కింద ఉన్న వాళ్ళని బాగుతారు. అందుకని మీరు దూరంగా ఉన్న బలైపోతూ ఉంటారు. ఆయన దూరంగా పెడతాడు. ఓకే, ఆ టాపిక్ కూడా రానివాడు, మనం మాట్లాడడానికి అవకాశం కూడా ఇవ్వడు. మీకు ఇంట్రెస్ట్ ఏం పెద్ద లేదు సార్. జనరల్గా ఈ మధ్య సినిమా వాళ్ళు కొంచెం అట్లా ఒక స్టేజ్కి వచ్చిన తర్వాత ఇవారు కంఫర్టబుల్ అనుకున్నప్పుడు మెల్లిగా పొలిటికల్ పార్టీ వైపు చూపు చూస్తున్నారు కదా, అందుకని. బాగాలేదు సార్ యాక్చువల్ పాలిటిక్స్ ఇప్పుడు. ఫాలో అవుతారా? చూస్తుంటాం అప్పుడప్పుడు, అంటే రెగ్యులర్ బట్ ఓవరాల్గా నేషనల్ నుంచి రీజనల్ కొంచెం చిన్న చదవడం చూడడం ఏదో ఉంటుంది. బట్ ఇట్స్ నాట్ ఇన్ గుడ్ టేస్ట్. చాలా ఏది ఎక్కడ మీకు ఇబ్బంది అనిపిస్తుంది పాలిటిక్స్ అంటే? ఇప్పుడు అపోజిషన్ ఉంది, అపోజిషన్ అంటే అపోజ్ చేయడమేనా నా ఫీలింగ్. దేర్ ఆర్ మీకు ఒక గవర్నమెంట్, రూలింగ్ గవర్నమెంట్ ఒక మేబీ ఒక 7 things దే ఆర్ డూయింగ్ రైట్ థింగ్స్, 3 things ఆర్ బ్యాడ్ థింగ్స్ అనుకుందాం. యూ టాక్ అబౌట్ ఓన్లీ 3. ఈ 7 కూడా చెప్పొచ్చు కదా, బాగా చేస్తున్నారు మీరు, బాగా చేస్తున్నారు, వెరీ గుడ్ అని చెప్పి ఇది కూడా కరెక్ట్గా చెయ్యని అసలు ఎప్పుడు తప్పు చేస్తాడో చేసాడో లేదో అదే టార్గెట్. మీడియా కూడా అంతే, అన్నీ బాగా చేసేవాడు బాగా చేసి షేక్ అండి బాగా చేసావు అని చెప్తే అది సార్ రొట్ట అయిపోయింది, రొచ్చ ఎక్కడికెక్కడ. అంటే డివిజన్ వచ్చినప్పుడు సొసైటీలో ఈ సమస్యలు వస్తూ ఉంటాయి. ఇప్పుడు పాలిటిక్స్ని పర్సనలైజ్ అయిపోయినాయి ఇవి. విండిక్టివ్ పాలిటిక్స్ వచ్చినప్పుడు వచ్చే సమస్యలు ఇవి. మీకు తెలుసు కాబట్టి మీకు క్లారిటీ ఎక్కువ. ఇప్పుడు పాత రోజుల్లో సరే ఎగ్జాంపుల్ మేము 40 ఏళ్ల క్రితం జర్నలిజంలోకి వచ్చిన కొత్తలో నేను అప్పుడే చదువుకుని వచ్చి అసెంబ్లీలోకి వెళ్ళి కవర్ చేయడానికి వెళ్ళినప్పుడు చూసి లోపల ఓవరీగా ఆర్గ్యూ చేసుకునేవాళ్ళు. ఇది అపోజిషను మంత్రులు, అప్పుడప్పుడు ముఖ్యమంత్రి కల్పించుకునేవాళ్ళు. నేను అనుకునేవాడిని అప్పుడు కొత్త, వీళ్ళకి అసలు బయట మాట్లాడుకోరేమో అని చెప్పి, అంటే అసలు మాట్లాడమేమో వాళ్ళకి అని చెప్పి మనం ఊళ్ళలో అనుకుంటాం కదా, అట్లా అనుకుని బయటకు అంటే ఇంటర్వ్యూ అది బ్రేక్ ఇస్తారు కదా, టీ బ్రేక్ అది ఇది, ఆ బయటకు వచ్చి అక్కడ ఉదాహరణ చేతులు వేసుకుని టీ తాగుతూ యారా అనుకునేవాళ్ళు ఫ్రెండ్స్ వాళ్ళు. అరే ఇది నేను తర్వాత మా సీనియర్స్ని అడిగితే అది నువ్వు అది సిద్ధాంతపరంగా వాళ్ళ విభేదాలు తప్ప వ్యక్తిగతంగా వాళ్ళకి ఏ విభేదాలు ఉండవు. ఈ పరిస్థితి వేరు, ఇట్లా ఇష్యూ ప్రభుత్వం ప్రతిపక్షం కనుక ఇష్యూ వరకు వాళ్ళు మాట్లాడతారు అక్కడ. బట్ వ్యక్తిగతంగా వస్తే ముఖ్యమంత్రి దగ్గరికి వెళ్ళిపోయేవాళ్ళు నేరుగా అపోజిషన్ వాళ్ళు. ఆయన కూడా వీళ్ళు ఏదైనా ఉంటే కనుక ఇప్పుడులాగా ఇంత డబ్బు లేదనుకోండి గవర్నమెంట్ దగ్గర, రోడ్డో పాడో ఏదో మంచి చెడు స్కూలు ఏదైనా ఉంటే టక్ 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 అసలు ఈ అపోజిషన్ ఇప్పుడు అపోజిషన్ ఎమ్మెల్యే అనుకోండి, ఇక వాడు బతుకు బస్ స్టాండే కదా ఇప్పుడు. అంటే ఏ పని చేయరు కదా గవర్నమెంట్, ఏ పార్టీ అయినా కానీ, నేను చెప్పి పార్టీలు కాదు, ఈ వాతావరణం వచ్చినప్పుడు ఇంతే వస్తుంది, ఇంతకంటే ఏముంటుంది ఇంకా. అప్పుడు ఏంటంటే అట్లా ఉండేది కదా అసలు. ఈవెన్ చెన్నారెడ్డి లాంటి డామినేటింగ్ క్యారెక్టర్ కూడా వీళ్ళని పిలుచుకునేవాడు, అంత ఇదిగా ఉండేవాళ్ళు వాళ్ళు.